অপারেশন করাইবার লাগি তাইন ইন্ডিয়া লইয়া যাইতা, মাদ্রাজ লইয়া যাইতা, লাংসর মাঝে টিউমার অই গেছে। তাইন এর লাগি আইরা দেশো, মাত্র 3 হাপ্তার লাগি আইরা, আইয়া তান ভাইরে লইয়া যাইতা ইমিডিয়েটলি মাদ্রাজ যাইবা, নাইলে সিঙ্গাপুর, যে কোনো এক দেশো যাইবা। অখন যদি ই সিচুয়েশনর মাঝে সরকারে ফালায়, তে তারা কিতা করবো ভাই? অল্প দিনর লাগি। ও যেন এখন ল্যান্ড করছইন যেন, যে ইউকে থাকি যেন সব আইছইন যেন, সিকিউরিটি অইলো গিয়া তারা হোটেলো গিয়া তারা সিকিউর মেনটেন করতা, হোম কোয়ারেন্টাইনর জাগা থাকি হোটেল কোয়ারেন্টাইন যেটা কয় আর কি, ওটা মেনটেন করতা। কারণ অইলো গিয়া যদি আননেসেসারি তারা যদি হোম কোয়ারেন্টাইনো যায় না, কেউ যদি কুনু খবর পায়, তে এক্সট্রা তারা ফাইন করবো। That's why আমরা সবে যেন হোটেলো গিয়া যদি সিকিউর মেনটেন করইন, তে নিজর লাগিও বালা, সবর লাগিও বালা। যদি লন্ডন থাকি আইছইন, নতুন ভাইরাস স্টার্ট অইছে, যেটা 70 গুণ বেশি, ওটা যদি স্প্রেড অয়, তে একজনর লাগি কুনু পরীক্ষা করলে কুনু পাওয়া যায় না আর কি, সিনড্রোম পাওয়া যায় না। যে ওটার লাগি আর কি আপনারা সবেও জানরা যেন তারা বাংলাদেশর যেন যে বিমান অধিদপ্তরে যে একটা সিচুয়েশন লইছইন অবশ্যই ঠিক। সবর লাগি সিকিউরিটি, জনগণর লাগিও সিকিউরিটি যেন সেলফ ডিস্টেন্স মানিয়া চলবা, সবটা করবা। এই পরিস্থিতিতে কোয়ারেন্টাইনের যে নির্দেশনা আসছে, তার মাধ্যমে আমাদের যে জেলা প্রশাসন থেকে যে সমন্বয় করা হয়েছে, সেই সমন্বয়ের ভিত্তিতে আজকে যারা প্যাসেঞ্জার এসেছেন, আপনারা জানেন যে 41 জন প্যাসেঞ্জার সিলেটে নামবেন, আর তাদের জন্য নির্ধারিত হোটেলে নিয়ে যাওয়া হবে। সেই নির্ধারিত হোটেলে নিয়ে যাওয়ার আগের যেসব ফর্মালিটিস আছে, সেগুলো সারা হচ্ছে এই মুহূর্তে। ফ্লাইটটা 12টায় নেমেছে, ফর্মালিটি শেষ হলে বিআরটিসির বাস রেডি আছে, এসকর্ট রেডি আছে, ওনারা নিয়ে যাবেন। তারা জানেন যে যাত্রীরা, সম্মানিত যাত্রীরা জানেন যে কোয়ারেন্টাইনে যেতে হবে এবং সেই ভিত্তিতেই ওনারা এসছেন। তথাপিও আমাদের আইনশৃঙ্খলা বাহিনী তো উপস্থিত আছেন, জেলা প্রশাসন থেকে ম্যাজিস্ট্রেটও আছেন, ব্যবস্থা নেওয়া হবে। যাত্রী 47 জন, 47 আছেন, ছয়জন ঢাকায় যাবেন।